นิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บต๋ายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คง เป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขุนยัง เอาใจ๊ก๋านได้ จ๋าตี้สุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋าย สหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ โกจักเป๋นภัย ผีมาหลอกบาด ผีมาหลอกบาด ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธา จินจองห้องวัด เฒ่าแก่หนุ่มกำจายญิง เมื่อตื่นจืนขึ้นมาแล้ว แตกตื่นมืนต๋าเนาะ ก็เปิดเครื่องฮับ หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาเข้ารายก๋าน มาอู้มาจ๋ากับป้อออกศรัทธาเนาะ ในต๋อนก๋างค่ำก๋างคืน ค่อนรุ่งใก้แจ้ง รายก๋านนี้ก็จะเป๋นรายก๋าน มารายก๋านแรกตี้มารายก๋านสดๆ เนาะ โตปิ๊นๆ ซึ่งวันนี้มาปะกั๋นเป๋นวันเสาร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย หมายความว่าวันนี้เฮาก็จะมีกิจกรรม กิจกรรมวันศีลวันพระยกวัดมาบ้านเนาะ อดใจ๋รอสักกำก่อน ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ก็จะได้นำสวดมนต์ไหว้พระเป๋นเบื้องต้นก่อนเนาะ อ้าว พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ตังวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงตังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ อันได้มาปิ๊นเน่อนาบุญศรัทธา ได้มาสักการะปู๋จากราบไหว้ ทำบุญทำกุศลปิ๊นเน่อนาบุญ อยู่ก้ำจูวรพุทธศาสนา สืบทอดพระศาสนากั๋นไปปิ๊นโชงปิ๊นโชงไปเนาะ ป้อหลวงแม่หลวงเขาก็ดี ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกหลานตานเต้านะ ส่งก๋ำลังใจ๋ก็ไปหื้อตังอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั๋งติดเตง ก็เอาอันเนี้ยเน่อ วิทยุปิ๊นกู่ปิ๊นกี้ ปิ๊นกี้มไปนะหลวงเน่อ มันจะมีวันค่ำคืนฮุ่งธรรมะนี่นะ เนาะ ลูกหลานตานเต้าก็ดี ไปตางไปตางนอกตางปาง ขับรถขี่เรือ ขับรถขับลาออกจากคุ้มจากโฮก็มีสติก่อนสตาร์ท ไปเถิงจุดหมายปลายตางโดยสวัสดิภาพเน่อ โดยปลอดภัย แล้วก็ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็จะมีกิจกรรมกั๋นเน่อ จะมีก๋านไหว้พระฮับศีล แต่ก่อนจะเถิงนั้น ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิง 5 โมงเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นตั้งแต่เพ็งมาแล้วเนาะ ก็ฟังกั๋นไป คืนนี้เปิ้นไปไก๋แผวหลายดอยเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม ตุ๊ปีพระอมรเทพ อุปสันโต ตุ๊ปีโจ้ แล้วก็ตางเมืองฝางก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นไปตั้งแต่เพ็งมาเหมือนกั๋นนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ จากแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระอาจารย์ปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตองเนี่ย ขอบคุณตี้เปิ้นฟังตางระบบเฟซบุ๊ก ตางระบบออนไลน์ ยูทูบกั๋นตวยเนาะ อันนี้ก็เป๋นสถานีคลื่นบุญต่างๆ เนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณตางเจ้าหน้าตี้คอนโทรลตี้เปิ้นกดก้องเอาสัญญาณ เอารายก๋านนี่ไปส่งเถิงจ้องเถิงบ้านเนาะ ศรัทธาเนาะ ก็ฟังกั๋นไปเนาะ ฟังกั๋นในรายก๋านสัพเพเหระ วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเทศนา ในอานิสงส์สัพพทานนี่ หลายอย่าง เฮาตานข้าวตานของ ตานเงินตานทอง ตานสลากพัด ตานกฐิน ตานผ้าป่า มีนี่หมดอะ ศรัทธาญาติโยมตังหลาย หลังจากแล้วกิจกรรมก็เนาะ จะเตสน์น้ำเตสน์ธรรมนะ ก็ได้ฮับอนุเคราะห์จากป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านตาจ้าง คนสู้ชีวิต เปิ้นโทรมาแต่เจ๊านี่ก็ได้นะ ว่าขอเป๋นเจ้าภาพกำเนิดนะ อุทิศบุญกุศลส่วนบุญตานไปหาป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอินะ นายอเนก ไซกาวิน ก็ตานไปหาป้อสอนไซ ไซกาวินตวยนะ เกียมน้ำหยาดไว้เน่อ แม่เพ็ญเน่อ ศรัทธาญาติโยมก็ฟังกั๋นหลงกั๋นหลาย ตั๊กตายไปตางปู๊นตวยเน่อ ไหน ป้อน้อยเย็น ป้อน้อยเย็น ปู๊นหนองไซ เหล่าดู่ เปิ้นว่าอยู่ปู๊นน่ะ อยู่ก๋างตุงบ่าตุ๊ ฟังตุ๊ตึงวันน่ะ ผมเนี่ยนะ ปวด โอ้ 79 แล้วนะ เนี่ย พร้อมกับนั้นหนันเขาเนี่ย ดู เปิ้นว่านะ ถ้าอยากฟังอยู่หาเนี่ย ป้อน้อยเย็น ปี้น้องเหล่าดู่นะ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋น ตื่นจื้นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม วันนี้เฮาจะยกวัตรมาบ้านเนาะ ยกวัตรมาบ้าน หมายความว่าโทนความจ๋ำอะหลวง โทนความจ๋ำเฮาตี้เฮาบ่ได้ไปวัดไปมา ไปวามาแต่หึงอ่ะนะ แต่ก่อนนี่ก็ โอ้ย กลับวัดกลับวานี่แต๊ๆ อะ โอ้ย บ่าเดี่ยวนี้มันเฒ่าแก่มาแล้ว จะไปก็ได้นั่นนะ แต่ลูกหลานน่ะ เอาว่าโกมันไปตกไปตาวว่ะนะ ตุ๊ อันนี้ปอก็เลยบ่ได้ไป ก็บ่เป๋นหยังแหละเนาะ ฟังอยู่ตางบ้านตางจอง สมมุติว่าเดี๋ยวนี้เฮาไปวัดนี่นะ เฮาก็จะได้ทำกิจกรรมร่วมกั๋นนะ ศรัทธาญาติโยม ต๋อนนี้ไปก็จะได้เริ่มเข้าพิธีแล้วเนาะนะ พร้อมแล้วบ่ พร้อมแล้วจะได้โยงขันแก้วตังสามกั๋นเนาะหลวงเนาะ ว่าพร้อมกั๋นไปเลยเนาะ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathā mūlahe yathā akusale, ye mayaṃ buddhadhammasaṅghasaṅkhātesu tiratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. จบไปอย่างนึ่งแล้วโลงเอ้ย ต่อไปเฮาจะสุมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปแถมอย่างนึ่งแล้วโลงเฮ้ย โทนความจ๋ำเน่อ ว่าตวยแตนเน่อโลง ปู่จ๋ารย์ใค่ว่าเวยไปนี่ เอาจ้าหื้อหน่อย ไปฟ้าวอย่างนี้แน่ จะไปเก็บลำไยอยู่นี่ จะไปฟ้าวไปฟังเน่อโลงเน่อ กอยว่าไปอะเนาะ คือมันหลาดหน่อย มันฮ้อนต๊องดี ไฟไหม้ลงเข่าไอ้เนาะ ต่อไปก็เฮาจะได้โยงข้าวพระเจ้าเด้อ เนี่ย ปู่หลามเอิ้นละนะ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. ตุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน อี้ก่า ไปเอาโวยก่า จ้า จ้า พ่องกับปู่จ๋ารย์ ต่อไปก็จะได้โยงเข้าพระเจ้าเนาะ ปู่ลามเอิ้นเตื้อ สาธุ โอกาสะ โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง โต บ่ใจ้จะได้ ปู่ลาม ปู่จ๋ารย์ มันก็ว่าไปเลย สุมาหน่อยหลวงเนาะ มันสลัมเพราะหน่อย ปู่จ๋ารย์เก้าย่าน มัน 90 ปลายแล้วโย ลาหลายเตื้อในสูเขาบ่ยอมเนี่ย เปิ้นน่ะ ป้อจ๋ารย์นี่ 90 ปลาย ลาหลายเตื้อเขาบ่ยอม ต่อไปเอาใหม่ ตั้งเก้าใหม่ ตั้งเก้าใหม่ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย หลังจากเฮาโยงเข้าบาตร โยงเข้าพระเจ้า ไขกระติกไอออกจุ่งๆ แล้วอี้เนาะ ต๋อนนี้ไปก็จะได้ไปตั้งแถวเนาะ ยายแถวกั๋น ตั้งแต่ปู๊นหน้าโฮงหลวงครูบาปู๊นเนาะ แล้วก็ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ก็ใผสุบแคบก็อันถอดเกิบไปเนาะ ใผสุบหมวกอุ่นก็ถอดกุ๊บไป เอา ต๋อนนี้ก็ขะโยมเนาะ เซาะหา เซาะหา เซาะหากะละมังถังเปนะ เซาะหาข้าวสอบ ถ่ายข้าวออกบาตรนะ สูเขาไปอยู่ไหน มันแก้วมันคำมา มันจู้เขาอะ มีไหน มีไหน อันนี้โกลาหลหมด มาผ่อก่า มาผ่อก่า ไปนงงุ่มกั๋นอยู่หั้นเอง มันเดินขะโยมอะ เอ้า เข้าใจ๋โว้ย เข้าใจ๋โว้ยเนี่ย ตุ๊ลุงทาเขาลุกมาบ่ละ ลุงโฮงมาบ่ละนะ ศรัทธาเฮาก็โยงเข้าเจาะใส่เก่าใส่โฮเนาะ ลำเปิง ลำเปิงเข้า อธิษฐานในจิตในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอานในอนาคตกาลโน้นเทอญ แห่ ยอกเจาะใส่เก่าใส่โฮเป๋นตี้เรียบร้อย เอาละเนาะ สุโขโหมะไปใจ๋ๆ เนาะโลงเนาะ สุโขโหมะไปใจ๋ๆ ก็เยาะก็หย่องเอาใส่ในบาตร จะไปเสมือเหลนถูกบาตรเนาะ แล้วจะไปอู้กั๋น เงบๆ ไว้เนาะ สุโขโหมะไปใจ๋ๆ โอ้ เข้าลุ้นบาตรตี้ตุ๊ลุงทาเวีย เมื่อไหร่ ขะโยม ขะโยม เข้าลุ้นบาตรอะ เตียวไปสองสามก้าวก็ติ๋มบาตรอะ โห ศรัทธายังมีหลายล้ำเหลือ มีกี่หลังคาน่ะ 300 ป๋ายอะนะ ตุ๊เจ้ามีกี่ตูน ก็ตุ๊ลุงทา พ่อน้อยมันสองตูน โปดโธ่ มันสมดุลกั๋นสักหน้อย ตุ๊เจ้ายังมีหน้อย เณรเหลือสองก้อ ตุ๊เจ้าเหลือตูน หมาแถมเจ็ดโต แมวแถมแปดโต ดู โอ้ ตกโตแถมได้นับอ่ะเนาะ มาอยู่ต๋ามหลืบวิหาร นกก๋าแก๋นะ โอ้ อยู่เป๋นกู่เขา หนูเท่านั้น มีกั๋นสัตว์ตาหลีสารนี่อยู่กับวัดอะ ฉะนั้นญาติโยมตังหลาย ต๋อนนี้ก็ใส่บาตรตักบาตรกั๋นเข้ามาสู่ในศาลาเป๋นตี้เรียบร้อย ขึ้นมาสู่ในศาลาวิหารเป๋นตี้เรียบร้อย ครูบาอาจ๋ารย์พระสงฆ์องค์เณรก็นั่งอยู่แตนสังแล้ว ต๋อนนี้ไปเฮาจะเริ่มทำพิธีเน่อ จะจิธูปจิเตียนนะ ปู๋จาพระแก้วเจ้าตังสามประก๋าน โอ้ วันนี้ได้ฮับความอนุเคราะห์นะ ได้ฮับเกียรติจากต้าน ผอ. เฮาเน่อ ต้าน ผอ. เปิ้นก็หมู่อัน เข้าในวัดในวา เข้าเถิงธรรมนะ เนี่ย ผู้นำนี่นะ เข้าในวัดในวานะ โอ้ จะศักดิ์สิทธิ์ขึ้นมาจัดหนักเน่อ ฮู้ศาสนพิธีนี่นะ จะเป๋นใหญ่เป๋นโตไปตางหน้า ก๋านว่าเข้าวัดนี่ คะแนนมันมากึ่งนึ่งก็ร่วมว่าผู้แทน สส. อะนะ เข้าวัดเข้าวา ฮับใจ๊ฮับซอยตังวัดตังวา ตางตุ๊เจ้าไปหั้นไปนี่นะ ขับรถขับลา โอ้ย มันตึงเข้าต๋ากรรมก๋านเน่อ อย่างปี้อ้ายเสน่ห์ ใจวกะเนาะ อ้ายเสน่ห์นะ อบต. เสน่ห์อะ ตังปู๊นอะ โอ้ มาส่งตุ๊ลุงหลายเตื้อแล้วดู อบต. เสน่ห์นะ ใจวกะปู๊นน่ะ อยู่ตังโบกก็หา เอาละเนาะ ต๋อนนี้ไปขอเจิญป้อครูโอนเอาหน่อยเนาะ ป้อครู ศรัทธาเฮาตังหลาย บ่าเดี่ยวนี้ได้สมัยก๋าลเวลาแล้วเน่อ ต่อไปก็จะได้ประกอบพิธีจุดเตียนธูปปู๋จา เอาป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้ฮับเกียรติจากต้าน ผอ. เปิ้นได้มาทำบุญกับหมู่เฮาเจ้าข้าตังหลาย ก็ขอเจิญต้าน ผอ. เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ เงียบนะครับ เสียงมันหลงมันป้อครูนะ ป้อครูเปิ้นจะฮ่ำหิฮ่ำไห้โด ใจ๋ดีเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามเป๋นพระสงฆ์ อันน่ะเปิ้นลำดับไปนะ โอ้ ป้อครูเปิ้นว่าม่วน ฟังแล้วก็ซึ้งใจ๋นะ เอาละ หลังจากตี้ต้าน ผอ. หัน ผอ. โฮงเฮนเฮาเนาะ เปิ้นได้จิเตียนเป๋นตี้เรียบร้อย ต่อไปก็อันผู้จ้วยเฮา เกณฑ์ขันศีล หื้อกับตุ๊ลุงทากำ หื้อกับอันครูบากำ เอาละ ต๋อนนี้ได้เวลาเน่อ เอา ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา เขาจะไปเยียะก๋านอยู่ ไปใส่ลำไย ไปมัดหอมอยู่ แม่เพ็ญเขาอะ เอาละเนาะ ต๋อนนี้ศรัทธาญาติโยมตังหลาย เสาร์ไหนเฮาก็มาเอาศีลในเตื้อนึ่งเนาะ ศรัทธาเนาะ เป๋นก๋านทวนความจ๋ำ อี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวา โอ้ ใค่ไปใจ๋ได้ตึกอะตวย ใจ๋นี่ติดวัดปู๊นน่ะ ละอ่อนเขาบ่หื้อไป กั๋วไปตกไปต่าว เออ ก็แต๊เนาะ บ่าเดี่ยวนี้ตุ๊ลุงยกวัดมาบ้านแล้วเนาะ ยกคนเดียวก็บ่แป๊เนาะ เอา ปู่จ๋ารย์ว่าไปเลย เอาศีลตวยกั๋นนะลุงเน่อ ศีลห้าเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ศีลห้าเนาะ ก็ถือว่าเป๋นศีลตี้เป๋นประดับจิตประดับใจ๋ เป๋นอาภรณ์หอม ศรัทธา คนเฮาถ้ามีศีลห้าข้อเนี่ยนะ ประเทศไทยเนี่ย โอ้ย อยู่กั๋นเป๋นสุข มีใผฆ่าฟันบั่นแตงกั๋น ตำรวจทหารมีก็ได้ เอ้ยโล คอกหลวงละปูนเจียงใหม่ ตุ๊บขว้างได้ตุ๊ ถ้าอยู่กับศีลห้านี่นะเนาะ อ้าว หลังจากฮับศีลไปแล้ว อี่ป้ออี่แม่เขาก็เก็บไว้ดีๆ นะหลวงเน่อ บ่หื้อมันหาย ก็กำมันหายสักข้อสองข้อก็บ่เป๋นหยังอะนะ ศีลหน้าเสาร์หน้าตุ๊ลุงก็มาปั๋นแถมนะ มาปั๋นแถม เอาไว้ประดับจิตประดับใจ๋นะหลวงเน่อ บ่ได้ไปวัดเฮาก็ได้ศีลแล้วนะ ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดนะ คาถาโมหปริตร คาถาพญานกยูงทองเนาะ นกยูงพญานี่ โพธิสัตว์เจ้าเปิ้นมาเสวยพระชาตินะ เป๋นพญานกยูงทอง แคล้วคลาดปลอดภัยกู้เตื้อ ตึงติดบ่วง อันบ่วงแฮ้วของอันนายพรานสักเตื้อ เพราะเปิ้นตองบทสวดนี่เน่อ ศรัทธาเน่อ ตุ๊ลุงจะสวดอุเตอะเปกั๋นเน่อ อุเตทะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ ทิวะสัง เย พรหมานา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปทะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะ กุตตา วิหะเรมุ รัตติง เย พรหมานา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกะปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรเน่อ พญานกยูงทอง แคล้วคลาดปลอดภัย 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 ไปเหนือไปใต้ ไปใก้ไปไก๋ ธุรกิจก๋านงานตางใดก็ดี ขอหื้อประสบความสำเร็จ บ่มีอุปสรรคขวากหนามใดๆ เน่อ ขอหื้ออยู่ดีมีสุข ไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเนาะ เอา ต๋อนนี้ไปหยังแหมปู่จ๋ารย์ อ้าว ก็ต๋อนนี้ไปเฮาก็จะได้โยงกุลโลมกั๋นเน่อ โยงกุลโลม กุลหยังมีหมด มีกุลหมด ข้าวมีกุล น้ำมีกุล แดดมีกุล ฝนมีกุล แม้แต่รองเท้าของเฮาอยู่สุมา อยู่ติดตี๋นน่ะนะ ลับสรีระร่างตึงหมด มีกุลอันนั้นโน่นน่ะ ก็เฮาบ่ได้ซุบแคบกั๋นลง โอ้ย โก๋หนามจะปักตี๋นนี่นะ เตียวเยาะเตียวหย่องนี่มันมีกุลนะ ไผตานแคบก็ดีเนาะ แม่จันเพ็ญ กำโพธา ป้อน้อยบุญปันเขาก็ดี แม่แสงจันทร์สมรูปเขาก็ดี ตี้เปิ้นได้ตานรองเท้าหลายๆ คนเนาะ เปิ้นว่าตานญาณเนาะ อันนี้สงแฮงเนาะ เอาละเน่อ ต่อไปจะได้โยงกุลโลมเนาะ ไหว้กุลโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ข้าขออาราธนายังคุณปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า มี 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ มี 10 คุณกรรมฐาน มีแปด คุณไฟ มีหก คุณลม มีเจ็ด คุณแม่ธรณี มี 21 คุณพระแม่คงคา 12 คุณอัครา 33 คุณศีลห้า มี 11 คุณศีลแปด มี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีล มี 27 คุณพระอรหันตา คือมรรคสี่ ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า คุณอาสาสะ ปัสสาสะ นิสาวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาพระคุณเจ้าตังหลายเหล่านี้จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันผาเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนายังพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา อันนี้เปิ้นเรียกว่ากุลโลมเนาะ ศรัทธาเนาะ กุลโลม เอาหื้อเหมาะอี้ก่อน ผูกไว้ เอาติ๋มสูตรของอาจ๋ารย์พระครูวรธรรมนาถนะ เอาหื้อเต้าอี้ก่อนเนาะ ฉะนั้นก็ขออนุโมทนาเนาะ ยังบ่จบเต๊อะนะโลงเนาะ ยังบ่เสี้ยงต๋ำหาเต๊อะนะ ปู่จ๋ารย์นี่มันเอาหนักกว่านะ ปู่จ๋ารย์เนี่ย ปู่จ๋ารย์นันคำเนี่ย สว่างมงคลธรรม อาจ๋ารย์นันคำ สว่างมงคลธรรม เอ้า ต๋อนนี้ไปก็จะได้แผ่เมตต๋ากา ตั๋วเอ๋ย อาจ๋ารย์แผ่เมตต๋าเนาะ แผ่เมตต๋าแล้วก็อิตังยังกิญจิ วันตาน้อยวันตาหลวงก็เป๋นจบนะ อ้าว แผ่เมตต๋าพร้อมกั๋นไปเลย ก็แผ่เมตต๋าตั๋วเองก่อนเนาะโลงเนาะ หื้อตั๋วเก่าห้อยก่อน ว่าพร้อมกั๋นไป อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด หลวงว่าแตนเน่อ ถ้าว่าบ่แตนเป๋นหยังเน่อ ตุ๊ลุงว่าแตนหื้อแล้วนะ ว่าแตนหื้อแล้ว บ่ต้องว่าก็ได้เนาะ เอา ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายเน่อ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเทอญ เอาแล้วศรัทธา อันนี้เป๋นก๋านแผ่เมตต๋าเน่อโยมเน่อ แผ่เมตต๋า ขอหื้อเฮาอยู่ดีมีสุขนะ ต่อไปเอาเป๋นไทย อะไรทำไมกำเนาะ ข้าพเจ้าขออุทิศ ข้าพเจ้าขออุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สัมพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ แน่ เอาแล้ว ศรัทธาญาติโยมแผ่เมตต๋ากั๋นไปเป๋นตี้เรียบร้อย จะภาวนา บ่ภาวนาเนาะ แม่เนาะ จะภาวนา ก่อนแม่หลวงก็ตึงภาวนอนเนี่ยละเหรอเนาะ ภาวนา อันเดียว เดี๋ยวเอาอีกตังเลยนะ หยาดน้ำนะโยมเน่อ หยาดในจิตในใจ๋เอา ต่อไปเฮาก็แผ่เมตต๋าแบบปื้นเมืองเน่อ เหมือนกั๋นหมดเนาะ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เทวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อญาตกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ทุกขา ปมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพพสัมปติโย สมิชฌันตุ โว เอาแล้ว ศรัทธาญาติโยมตังหลาย ปู่จ๋ารย์แกก็ ปู่ลามก็จ้วยกั๋นพ่องกะ บ่จ้วยกั๋นแต๊นี่ ปู่จ๋ารย์นี่ก็หิก็จะสมัครนี่เนาะ ก็มันเฒ่าแล้วนี่ 92 แล้วนี่ คือเขาเป๋นแล้ว ต่อไปวันตาโลงเน่อ วันตามิ พุทธัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขัมมะทะ เม ภันเต วันตา วันตามิ อะระเม ปัตตาสี มะยัง สัพพัง เม โทสัง ขัมมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัมปะทาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สะนะกะตะ สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกูฏิง จตุราสีติสหัสเส ธัมมะขันเธ สัพเพสังปาทา เจติยัง อะหัง วันตามิ สัพพะโส ต่อไปก็บิณฑมาตังตุ๊ลุงทาก่อนเน่อ พระสงฆ์องค์เณร จะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขัมมะทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินากะตัง ปุญญัง มัยหัง ตาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไปนะ ไหว้พระฮับศีล ยกวัดมาบ้านเนาะ เสาร์หน้าก็มาเอาแถมเนาะ มันมีจะวันเสาร์อะ มันคือใจ๊ได้ วันนี้วันห่อแล้วนี่ พูกวันศีลนะหลวงเนาะ วันศีลมาวันติ๊ดนะ วันพูกนี่เป๋นวันพระ วันศีลก็ไปวัดไปวากั๋น วันศีลวันติ๊ดปอดีเนาะ อ้าว วันนี้ก็มาทำหน้าตี้ยกวัดมาบ้านก็แล้วกั๋นไป ศรัทธาญาติโยมตังหลาย ก็กิจกรรมโทนกรรมต่างๆ นะ โก๋มันจะหลงจะลืมกั๋นไปนะ ฉะนั้นก็ศรัทธาญาติโยม ตุ๊ลุงก็แต่งปิ๊นปู่จ๋ารย์ แต่งปิ๊นปู่ลาม แต่ง แป๋งปิ๊น ปิ๊นแผวอันครูโอนปู้นน่ะ ป้อครูเฮา ปิ๊นแผวนายกปู้น จีเตน อันนี้ก็วาด จินตนาก๋ารนะหลวงเน่อ จินตนาก๋ารเอา แต่พองหลิ้นพองก็จะไปถือสาตุ๊ลุงเน่อ ต๋ามสไตล์ตุ๊ลุงก็ว่าไปจะเนี่ยนะ ต่อไปเอาเนี่ยมาว่ามันกำนึ่งเกินเน่อ ก่อนตี้จะเตสน์น้ำเตสน์ธรรม ก่อนอายุ 75 ดู 75 ไปเที่ยวกั๋นซะพี่น้อง ก่อนตี้จะ หนึ่ง เดินไม่ไหว นี่ เตียวบ่ค่อยไหวแล้วอะ ศรัทธา ใจไม่สู้ ดูไม่เห็นเนี่ย ต๋าลายไปแล้ว เอ็นไม่ยืด กินแล้วจืดนะ กิ๋นน้ำ กิ๋นแก๋งน้ำ ก็จิ้มแล้วหยังก็ว่าจ๋างว่าจืดอยู่นะ หืด เหนื่อยหืดหอบ ชอบรำคาญ เนี่ย ลูกหลานเบื่อเอาแล้ว ไม่เหลือเพื่อน ลืมเลือนเลอะเทอะ อันนี้นะ ไปแอ่วกั๋นได้เนาะ เปิดหูเปิดต๋าพองไว้กั๋นนะ ไปเที่ยวกั๋นเถอะหมู่เฮา ไปอย่างใดหื้อแก่จ๊า หมายความว่าแก่จ๊าก็คือ หนึ่ง คบเด็กเป็นหลักโด โอ้ คบกับละอ่อนเน่อ คบเด็กเป็นหลัก สอง อย่าจมปลักกับวัดวา นี่ สาม หัวเราะเฮฮา ใค่โหเน่อ หัวเราะเฮฮานี่นะ สี่ ลามกบางครั้ง นี่ ห้า ฟังเพลงเป็นประจำ นี่ ฟังเพลงเนี่ย อย่างตุ๊ลุงเปิดหื้อฟังย้อนนะ หก ค่ำลงก๊งละเป๊ก อันนี้ไม่อื้อกะ เจ็ด อย่าเก๊กเกินตัว แปด อย่ามัวเมาแต่ธรรมะ ดู เก้า อย่าลดละเรื่องกิเลส 10 อย่าทำตั๋วทุเรศทุรัง 11 มีสตางค์อย่าขี้เหนียว นี่ 12 ท่องเที่ยวให้รำคาญ สุมา ท่องเที่ยวให้สำราญ เนี่ย 13 ทำตัวเบิกบานเริงร่า สุดท้ายข้อตี้ 14 อยู่ จะช้าอยู่ใย ใส่ใจทำเลย เนี่ย เปิ้นบอกว่าถ้าชอบแชร์ต่อกั๋นนะ บุญเท่ากับทอดกฐินเก้าวัด ปุ้นดู อันนี้ก็ของคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ก็เอามาอู้แก้ขัดกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็เป๋นเกร็ดเล็กเกร็ดน้อย หื้อศรัทธาได้ฟังกั๋นไป เอาละ ต๋อนนี้เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ธรรมก็ยาวอยู่เน่อ เอามรดกธรรมมาว่าหื้อศรัทธาได้ฟังกั๋นเน่อ ฟังธรรมนี่มันมีหยังเนี่ยนะหลวง มันว่าเปิ้นว่าตั๋ว ตั๋วลุงกั๋นว่านอนหลับนี่นะ เอาธรรมมาเลียบมันนี่ใค่หลับไปไวๆ ว่าเปิ้นว่าตั๋วนะ เอ๊ะ มันก็แปลกเหมือนกั๋นนะ ถ้าใค่หลับนะ กั๋นนอนหลับนะ เอาหนังสือมาแต่งอ่านเต๊อะ มันตึง โห ใค่หลับไวว่ะ ขนาดตุ๊ลุงเตสน์นี่จะหลับในอะ ศรัทธาก็หลับไปไวๆ นะหลวงเน่อ ธรรมอานิสงส์สัพพะตาน ตานมีสัพพะหลายอย่างเน่อ แม่ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นอยู่บ้านตาจ้างเนาะ เป๋นเจ้าภาพเน่อ ก็ตั้งใจ๋เน่อ แล้วก็เดี๋ยวเก็บน้ำหยาดเน่อแม่เพ็ญ เอ้า ปู่ล่าม ปู่จ๋ารย์ ปู่จ๋ารย์นั่นอ้าย มาอาราธนาธรรมกั๋นเหรอ พร้อมมาเลย เอาใหม่ เอาใหม่ พรหมเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ต๋ามอันใดเดียนตะลันตะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ปู่จ๋ารย์ ป้อจ๋ารย์นั่นอ้ายไปอยู่ตางนอกก่อนเนาะ ก็เดี๋ยวมาสุมาโคตานกำ เอา ฟังธรรมนะโลงเน่อ สัพพะตาน อานิสงส์สัพพะตาน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสะมะเย ปัญญาติกา ภิกขุ อะนันตะปะติละภิตวา ธัมมะสังคายิโน ลัมปะติ มหาทานัง ปะเตนะติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมานั่งอยู่เฒ่าอยู่เฝ้าฟังธรรมนะ จงปากั๋นจ๋ำดาฟังตี้เอาเป๋นตี้สอนใจ๋ ลำดับไปไปนาบัดนี้แด่เตอ กิละหลังเฮาจักฮู้มานี้ ยังมีในสมัยกาลคาบนึ่ง ใส่พระตี้ไหว้สัพพัญญู พระพุทธเจ้าก็อยู่สถิตสำราญนะ ในป่าเจตวันอาราม วันนั้นยังมีเจ้าภิกขุ 500 ต๋น มีพระมหาอานันทะเถรเจ้าเป๋นประธาน ก็มักใค่ฮู้ว่ายังอานิสงส์ตานตังหลาย อันคนและเทวดาหากได้ปู๋จาหื้อตานนั้น เฮาก็ควรปากั๋นเข้าขอธรรมเตสนาเซิ่งพระพุทธเจ้าบัดนี้แด่เตอ เมื่อนั้นพระพุทธเจ้าได้ยินกำอันเจ้าภิกขุตังหลาย อันมาเจียรจากั๋นสันนั้น พระพุทธเจ้าก็เสด็จออกจากคันธกุฏิ แล้วก็มานั่งอยู่เหนืออาสนะตี้ในท่ามกลางเจ้าภิกขุตังหลาย แล้วก็ว่าพระก็ถามว่า ภิกขเว ดูราภิกขุตังหลาย สูเจ้าเจียนมาเจียนดาเจียนจาด้วยกั๋นเยื่องกำอันใดนั้นจา เมื่อนั้นเจ้าภิกขุตังหลายก็ไหว้สาว่า ผู้ข้าตังหลายก็มาเจียนจาเซิ่งกั๋นไปมาโดยธรรมอันกำสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราเจ้าภิกขุตังหลาย อันว่าคนและเตวดาตังหลายได้มาหื้อตานและปู๋จานั้น ก็จักมีผละอานิสงส์มากนักต๋ามอันได้ปู๋จาและหื้อตานนั้นแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็ตุมหิอยู่บ่ปากหั้นแล เมื่อนั้นเจ้าภิกขุตังหลาย จึงขออาราธนาพระพุทธเจ้าว่าดังนี้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลาย มักใค่ฮู้ยังอานิสงส์อันคนและเตวดาตังหลายหากหื้อตาน เป๋นต้นว่าตานข้าวตอกดอกไม้ลำเตียน ประทีปสีสายน้ำมันกันตะของหอมตังหลาย ก็มีอานิสงส์กว้างขวางมากนักนั้น ขอพระพุทธเจ้า จุ่งเตสนาเถิงยังอานิสงส์อันนั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้าจึงเตสนาเป๋นคาถาว่าดังนี้ สัพพะทานัง ธัมมะทานัง จินนาติ สัพพะราติ ธัมมะราติ จินนาติ ดังนี้ ดูราอานันทะ อันว่าตานนั้นก็มีสี่ประก๋าน คืออันนึ่งปฐมทานัง อันนึ่งมัชฌิมทานัง อันนึ่งอุตตมทานัง อันนึ่งมังคละทานัง อันว่าปฐมทานังนั้น ปุคคละหญิงจายผู้ใดได้ปู๋จาด้วยข้าวตอกดอกไม้เครื่องไร้ลาตาจวนจันทน์น้ำมัน อันสะอาด ได้สร้างกุฏิวิหาร แล้วก็พระธาตุเจดีย์ ขุดน้ำบ่อ ก่อศาลา แป๋งขัวแป๋งราว คันไดก็ดี สร้างธรรมาสน์อาสนะนั่งเตสน์เตสนาธรรม จองอาตุงนาตังจอง เสื้อสาดพัดวี ยัวยันสีวิก๋ายฉัตรจองก็ดี สร้างสระดอกบัวหอมเป๋นตาน อันว่าตานตังหลายอันกล่าวมานี้ได้จื้อว่าปฐมตานก่อนแล ส่วนอันว่าปุคคละผู้ใดได้หื้อตานวัตถุอันใดอันนึ่ง เกิดมาในภาวะจาติใด เตียนย่อมมีป้อแม่ปี้น้อง อันก็ย่อมเป๋นแก้วแก่นแก่ต๋น และมีมิตรสหายก็ย่อมเป๋นแก้วแก่ต๋นตุ๊กเมื่อแล อันนึ่งเกิดมาในจาติใดก็มีเนื้อต๋นอันงามมากนัก ก็มีเข้าของสัมปัตติก็มากนัก มีอายุมั่นยืนยาว มีในภาวะจาตินั้นได้ 12 กัปจึงจักเสี้ยง อานิสงส์อันได้หื้อตานปู๋จาเครื่องฝูงอันกล่าวมานั้นแล อันต่อไปมัชฌิมทานัง อันว่าปุคคละผู้ใดได้หื้อตานข้าวสลากภัตและสังฆภัตและข้าวจังหันหื้อเป๋นตานแก่แก้วเจ้าตังสาม ก็มีผละอานิสงส์มากนัก ปุคคละผู้หื้อผ้าขาวผ้าจีวระเป๋นตาน มีผ้ากฐินเครื่องอัฐบริขารก็ดี ได้สร้างยังพระพุทธรูปเจ้าก็ดี ได้สร้างธรรมเตสนา และก็ได้หื้อผ้ากัมปีเป๋นตานก็ดี ได้บวชเป๋นสามเณร และก็ได้อุปสมปทาเป๋นเจ้าภิกขุก็ดี ได้ยกเอาลูกผู้อื่นมาเป๋นลูกตนก็ดี ได้ปลูกไม้สาลีมหาโพธิก็ดี ได้เอาทรายไปใส่วัดข่วงแก้วอารามตังสาม และได้เอาไปใส่ข่วงไม้สาลีมหาโพธิก็ดี ได้กวาดวัดวาอารามก็ดี ก็ได้กระตำบุญตังหลาย ฝูงนี้ได้จื้อว่ามัชฌิมาตานแล คฤหัสถ์และนักบวชต๋นใดได้ฮู้ธรรมภาวนายังพุทธคุณวิปัสสนาก็ดี พรหมวิหารก็ดี ได้จื้อว่ามัชฌิมาตานังนั้นแล มังคละตานัง ปุคคละผู้ใดได้หื้อตานเครื่องอัฐบริขารเป๋นตานแก่พระพุทธเจ้าก็ดี หื้อตานแก่ภิกขุสังฆเจ้า ต๋นเป๋นอรหันตาก็ดี ปุคคละผู้นั้นกันว่าได้เกิดมาในภวชาติใด ก็เตียนย่อมได้นุ่งผ้าทาลงเสื้อผ้าอันดีอันงาม ใค่ได้วัตถุเยื่องใดก็ได้มาโดยง่าย จักเป๋นตี้ฮักแก่คนและเตวดาตังหลาย จุภวชาติ และประก๋านนึ่งก็จักประกอบด้วย 10 ประคุณ มีผญาปัญญามากนักแล ดูราอานันทะโย ปุคคโล อันว่าปุคคละผู้ใดได้หื้อตานผ้ากฐินแก่เจ้าภิกขุสังฆะตังหลาย ได้หื้อตานผ้าปังสุกุลแก่เจ้าภิกขุต๋นอยู่ในป่าอันสงัด ก็จักมีอานิสงส์ต่างกั๋นแล แม้นอานิสงส์ตานผ้ากฐินนั้น ปุคคละผู้ใดหื้อตานก็มีอานิสงส์มากนัก กันว่าได้ คือว่าจักได้เป๋นเต๊าพระยา และจักได้เป๋นพญาจักรวรรดิราช คหบดีเศรษฐี มีเข้าของสัมปัตติก็มากนัก ก็โดยอานิสงส์ได้หื้อตานผ้ากฐินเป๋นตานนั้นแล แม้นจักปรารถนาเป๋นพระพุทธเจ้าอรหันตเจ้าก็จักเถิงจะแล เหตุดังอั้นพระพุทธเจ้าจึงเตสนายังมัคคลตานอันนี้ บัดนี้ก็จักเตสนาว่า ดูราเจ้าภิกขุตังหลาย ผู้มีผญาล้ำเปิงหันยังบุญและคุณและกุศละอันจักเป๋นแก่นเป๋นสาร เป๋นตี้จั้งตี้เปิ้งแก่ต๋น หื้ออุปถากฮักษายังป้อแม่และคนเฒ่าคนแก่ ครูบาอาจ๋ารย์ ภิกขุและสามเณรนักบวชตังหลายหื้อได้ และได้หื้อตานข้าวน้ำปัจจัยตังสี่ก็ดี ได้สุมาคารวะยามเมื่อเข้าวัสสาออกวัสสา ได้โอกาสก็อาราธนายังของตานแห่งต้านแล้วก็ดี เอาเข้าของนั้นมาผ่าหื้อเป๋นสามส่วนได้ ก็หื้อแก่โอกาสนั้นนึ่งส่วน หื้อแก่ผู้โอกาสนั้นนึ่งส่วน เหตุดังลือว่าอัญจา ปูน ปูนสังฆกรรม ตังสามส่วนนั้นได้หื้อแก่ผู้ แก่หื้อนั้นสองส่วนแล ปุคคละผู้โอกาสแล้วยังเจตนาตานอันนั้นเกิดในภวชาติใดก็จักมีเสียงอันม่วนอันเพราะ หาจักผู้จักเปียบเตียมบ่ได้แล คนตังหลายฝูงนั้นก็ได้อุปถาก อันได้อุปถากป้อแม่และหื้อได้ตาน และก็ได้หื้อตานยังปัจจัยตังสี่ก็ดี กั๋นว่าต๋ายจากเมืองคนก็จักได้เอาต๋นไปเกิดจั๊นฟ้าเสวยทิพยสมบัติอันยิ่งนักแล ได้ปันปีติบนั้นบ่อย่าจะแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุยังธรรมสัพพตาน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เตียดไปก่อน โอ้ เสียงบ่ใค่ดีไปเลย ต๋อนป๋ายมันเนี่ย ก็เลยเอวังหื้อก่อนเนาะ ก็เดี๋ยวจะมีหยังประกาศทำลายอย่างอยู่ เอาเจ้าภาพเน่อ แม่เพ็ญ เกมน้ำหยาด เอาปอนโดยการตึงหลวงตึงหลายนะ หลวง เอาปอนธรรมไว้ก่อนเน่อ เอาปอนธรรมไว้ก่อน สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญ เอาธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง อ้าว ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สาธุ จบลงไปกิจกรรมพร้อมเตสน์นำเตสน์ธรรมเนาะ ศรัทธาเนาะ เมื่อค่ำมืดนี่บ่ได้มาเด้อเนาะ คืนเวลาอาจ๋ารย์พระครูไปอย่าจัดแตนเนาะ วันนี้ก็ตี้จริงแล้ววันเสาร์ 6 โมงเถิง 2 ทุ่ม ตุ๊ลุงก็เข้ารายก๋าน แต่วันนี้ขอคืนเวลาหื้อต้านพระครูก่อน เพราะว่าตุ๊ลุงก็มีภาระธุระ จะไปงานบุญ งานบุญตี้วัดกู่แก้วนาคราช เปิ้นจะมีก๋านตอดผ้าป่ายกยอดฉัตรเจดีย์ พระธาตุเจดีย์ อินแขวนจำลองเอ๊ะกะนะ วันเสาร์วันติ๊ดนี่นะ ศรัทธาญาติโยม ก็บ่เป๋นหยังอะเนาะ ปื๊ดก็พระครูเปิ้นจะแตน หรือว่าเปิ้นจะจัดตุนได้แตนก็แล้วแต่เปิ้นเนาะ เมื่อค่ำปื๊ดนะ เมื่อค่ำปื๊ดนี่ก็มีหลายคืนแล้วนะ มีองค์ขลุงในเมืองเอ๊ะ ห้วยตองสักเอ๊ะ เวียงป่าเป้าเอ๊ะเด้อ เวียงป่าเป้านี่ก็มีคืน แต่มันกว้างไก๋นี่ มันก็ไปไก๋เหมือนกับ 104 เนี่ยนะ ไปแบบพะเยาอะ เวลามันก็ไหลเข้ามา ตุ๊ลุงจะประกาศข่าวสารงานบุญก่อนนะลุงนะ นะ ข่าวสารงานบุญก็มีนักมีหลาย บางทีก็ประกาศไปก็ติดพันนะ มันจะล่วงเลยเวลาตี้เปิ้นได้โทรกั๋นมาเองกั๋นเนาะ แบ่งบ่ายหากั๋นเน่อลุงเน่อ โอ้ แบ่งบ่ายหากั๋น อันนี้งานเข้ามาใหม่ อันนี้วันตี้ 12 ปู้นนะ 12 มีนาปู้นนะ อันนี้ศูนย์กั๋นไปเลยเนาะ 12 มีนานี่ก็เปิ้นจัดตานดาวประดับมุกหน้าแหนบนะ หน้าแหนบ ศาลามณฑาทิพย์นะ แล้วก็เปิ้นจัดตานแตนพระเจ้าแตนแก้วบัลลังก๋าน แตนแก้วนี่ก็เปิ้นจัดตานวันตี้ 12 มีนาเนี่ย แล้วก็กระเบื้องปูปื้นศาลามณฑาทิพย์ตวยเน่อ ก็ศรัทธาญาติโยมตังหลายก็มากิ๋นมาตานกั๋น เปิ้นจัดตานสองสามอย่าง ตานแตนแก้ว ตานกระเบื้อง ตานดาวประดับมุกนะ มันยังปอเน่อ ศรัทธา เปิ้นจะเป๋นเจ้าภาพก็แจ้งความจำนงมาเน่อ ตั๋วละ 500 500 นะ ยังหันเป๋น 60 ป๋ายปู้นนะ ศรัทธาก็มากิ๋นมาตานตวยกั๋นเน่อ วันตี้ 12 วันค่ำเอานะ 12 มีนาเนี่ยก็เดือนหน้าเนี่ยนะ 9 เมษาก็เรียนเจิญศรัทธามาโฮมกั๋นทำบุญสระเกล้าดำหัว ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านก็ดีนะ มาคารวะสุมา ปี๋ไหนเปิ้นก็มีเตื้อนึ่ง ปี๋แล้วนึ่งก็จัดดอยนางแก้วเนาะ สถานตี้นั้นมันก็คับแคบไปหน่อย แต่ตี้มาวัดมณฑาทิพย์นี่ โอ้โห มันกว้างเนาะ ศรัทธา จุดศูนย์กลางเนาะ ปี้น้องแม่แจ่มก็จะมา โอ้ ปี๋นี้มีครูบาอาจ๋ารย์หลายเนาะ ลำปางก็จะมาหมดอ่ะ นะ ครูบาอาจ๋ารย์ตังลำปาง มจร ลำปาง บุญญาวาสนี่ ตังเมืองฝางก็ได้เมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ก็จะนำทีมมา เอาจังฟ้อนมาตวยนะ แล้วก็ตังเวียงป่าเป้าแถม โอ้ เมืองลี้ แม่แจ่ม โอ้ หลายอยู่นะ วันตี้ 9 เมษาเนี่ยมาปะกั๋นเนาะ ศรัทธา มาสุมาคารวะ พระสงฆ์นักจัดรายก๋านก็ดี ป้อน้อยป้อหนานตี้เปิ้นออกรายก๋านน่ะ มากั๋นหมดอ่ะนะ อันนี้ก็ผ่านไปแล้ว 27 28 วันพูกวันฮือเนี่ย สิ้นเดือนนี่นะ เจิญโฮมทำบุญแอ่วงานสรงน้ำพระพุทธรูปเจ้า แล้วก็อนุสาวรีย์กู่ครูบา กู่บรรจุอัฐิครูบาสิงห์แก้ว วชิรธัมโม หรือว่าต้านพระครูสีหธรรมรัตน์ ด็อกเตอร์นะ เปิ้นก็จะมีขึ้นตี้วัดแพะโป่งเนาะ แพะโป่งเหล่ายาวปู้นนะ ในวันตี้ 27 28 เนาะ ตุ๊ปี้บอนเขา ป้อหลวงนิกร คำลือเกียรตินะ ป้อหนานอ้าย ป้อหนานอ้าย ก็จะมีงานแพะโป่งเนาะ วันตี้ 26 กุมภานี่ก็เจิญโฮมทำบุญเนาะ ถวายตานซุ้มประตู๋วัดตวย แล้วก็ก๋ำแปงวัดตวย ฉลองตราตั้งเจ้าอาวาสตวย ฉลองอายุวัฒนมงคล 62 ปี๋ตวย ของต้านพระครู ของต้านพระอธิการเกษม สัทธาธิโก ตุ๊ลุงเสมกาแฟเนาะ วัดมงคลเวฬุวัน บ้านปางกอตันเนาะ ตำบลนครเจดีย์นะ ใผจะไปเปิดโฮงตาน สังฆทานก็ดีนะ ไปแสดงมุทิตาจิตกับต้านอาจ๋ารย์ อาจ๋ารย์เกษม สัทธาธิโก ตุ๊ปี้เกษมนี่เปิ้นเป๋นอันเนี่ย เปิ้นเอากาแฟไปเปิดโฮงตานกู้ตี้อะนะ เข้ากรรมก้างานหยังต่างๆ ติดต่อเปิ้นได้นะ ตุ๊ลุงก็ว่าจะมาบุญดอยสักวันนะ แปดปิ้งปู้นยะ โอ้ มันตัดละปู้นนี่ตุ๊เอ้ยนะ พระสงฆ์จ๋ำนวน 19 รูปเนาะ เปิ้นจะสืบจ๊ะต๋าโลงเนาะ ตี้วัดมงคลเวฬุวัน ปางกอตัน ตี้จริงเปิ้นนิมนต์ตุ๊ลุงเหมือนกั๋นนะ แต่มันติดเนี่ย กู่แก้วเนี่ยกะนะ ฉะนั้นก็เจิญเนาะ ไปกิ๋นไปตานด้วยกั๋น ไปแสดงมุทิตาจิตเนาะ วันตี้ 26 นี่นะ วันติ๊ดพูกเนี่ย ตี้วัดมงคลเวฬุวัน บ้านปางกอตันเนาะ เอางานต่อไป อันนี้วันพูกเนี่ยนะ ตี้วัดกู่แก้วนาคราชนะ ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นก็จะมีก๋านทำบุญตอดผ้าป่า สร้างห้องน้ำตวย แล้วก็ยกยอดฉัตรพระธาตุอินทร์แขวนจ๋ำลองตวยเนาะ นะ แล้วก็สืบจ๊ะต๋าโลงตวยนะ แล้วก็เวลา 10 โมงเกิ่งนี่ก็จะมีก๋านยกยอดฉัตรบรรจุหัวใจ๋พระธาตุตวยนะฮะ นะ 11 โมงก็เปิดก๋านโฮงตาน แล้วก็ถวายเพลตวย ก็เจิญเนาะ เจ้าปี้นายน้อง ศรัทธานาบุญ ละแวกใก้เคียงนะฮะ ตี้วัดกู่แก้วนาคราช ก็บ่ใจ้ไก๋อยู่นี่ นี่ก็หันเปิ้นกางเต็นท์อยู่อะนะ พระอธิการวีรชัย อิทธิธารี ครูบาวันเนาะ เจ้าอาวาสวัดกู่แก้วนาคราชนะ ป้อหลวงมานพ ขันนาแล ป้อหลวงนิกร ธรรมปูน เปิ้นมีสองหมู่บ้าน หมู่บ้านวังสวนกล้วย แล้วก็ตาไม้นะ เปิ้นมีวัดเดียวกั๋น วัดแฝดเนาะ วัดแฝด ตึงวัดนอกวัดในนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดกู่แก้ว วันพูกเดี๋ยวตุ๊ลุงก็จะไปอะนะ ไปกิ๋นข้าวตอนบ่กะ ไปฉันเพลบ่นะ ต๋อนนี้ไปก็วันตี้ 6 เนาะ ก็เดือน 6 ปิ้งปอดี นี่ก็ป้อหนานปันฝากประกาศมาเนาะ วันตี้ 6 นี่ก็เดือน 6 ปิ้งนะ ตางวัดพุทธามหาชัยนะ เปิ้นจะมีประเวณีธาตุเนาะ ประจ๋ำอำเภอแม่ทา เปิ้นจะมีก๋านสละสลงสรงน้ำประจ๋ำปี๋เปิ้นนะ วันตี้ 6 หรือว่าเดือน 6 ปิ้ง ในเมตตาบารมีธรรมอาจ๋ารย์พระครูพินิจชัยวัฒน์นะ พระครูพินิจชัยวัฒน์ ตุ๊ปี้ปุ้ย อาจ๋ารย์ปุ้ยนะ แล้วก็ป้อหนานปันเปิ้นฝากประกาศมา ป้อหนานปัน อินมา นี่เปิ้นเป๋นป้อจ๋ารย์ แล้วเป๋นป้อหลวงเก่าด้วยนะ ก่อนนี้เป๋นอดีตป้อหลวงด้วย ซึ่งก็ต้านพระครูวีรกิจสถาพรนี่เปิ้นเป๋นเจ้าคณะตำบลท่าปลาดุก เจ้าวัดวัดท่าสบเส้า อันนี้เป๋นตุ๊ลูกเปิ้นเนาะ ลูกตุ๊เปิ้นนะ ส่วนพระครูพินิจชัยวัฒน์นี่เปิ้นเป๋นตุ๊หลาน ป้อหนานนี่เปิ้นเป๋นป้อหลวงเก่า แล้วเดี๋ยวนี้เปิ้นก็ดำรงตำแหน่งมัคคนายกโตย เป๋นป้อจ๋ารย์โตยนะฮะ เอางานต่อไป ศรัทธาญาติโยม 25 26 ก็ปอยหลวงวัดวังสิงห์คำเน่อ พูกอะกะนะ ปอยหลวงวังสิงห์คำ ของครูบาในวัง พระครูวิสิทธิ์ศิราภรณ์เนาะ ก็ไปกิ๋นไปตานกั๋นนะ ญาติโยม งานปอยหลวงนะ ก็วัดหนองเงิกนะ วันตี้ 4 ตี้ 5 เน่อ วัดหนองเงิก ตำบลแม่แลง เปิ้นมีปอยหลวงในเมตตาธรรมอาจารย์ท่าน พระอาจารย์อนาลัย อนาลโย ปี้น้องตางหนองเงิกเปิ้นจะมีปอยหลวงเมินละ บ่ได้เป๋นปอยหลวง เดี๋ยวนี้ปี๋นี้เปิ้นเอากำวันตี้ 4 ตี้ 5 วันตี้ 5 เปิ้นก็นิมนต์ตุ๊ลุงตวยอะนะ อาจารย์อนาลัย อนาลโย แต่ก็มันก็จะได้เคตวยนี้ ได้ติดตวยนี้อยู่เหมือนกั๋นนะ ทางงานต่อไป ศรัทธาญาติโยม วันตี้ 4 ตี้ 5 ปอยหลวงตี้วัดทุ่งท้อเนี่ย วัดทุ่งท้อนี่ก็ตำบลสองแคว อำเภอดอยหล่อเน่อ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูปัญญาพิสุทธิ์ เลขาเจ้าคณะอำเภอ เลขานุการเจ้าคณะอำเภอดอยหล่อตวย แล้วก็เป๋นเจ้าคณะตำบลสองแควตวย เป๋นเจ้าอาวาสวัดทุ่งท้อตวยนะ ในวันตี้ 4 ตี้ 5 มีนาเน่อ งานปอยหลวงตี้วัดทุ่งท้อ แล้วก็ในวันตี้ 16 17 มีนานี่ก็งานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ อันนี้นะ ซึ่งก็มีมหรสพมากมายนะ ตลอด แล้วก็มีสรงน้ำตลอดวัน แล้วก็มีท่านพระครูสมุห์ สุเมธี ทิติโก ตุปีเคนะ เจ้าอาวาส เปิ้นเป๋นประธาน อบต. ด้วยนะ ตุปีเคนี่ เป๋นคนเมืองแป้นะ ตุปีเคนะ เป๋นคนเมืองแป้ แห่โคตาน แล้วก็ตุปีโอมฝากประกาศมาเน่อ อ้าว แล้วก็งานต่อไป งานออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรมท่านพระครูสุนทรพรหมคุณ หรือว่าครูบา หลวงปู่ครูบาบุญชุม ขันติโกเน่อ อายุ 85 พรรษา 75 เน่อ ระหว่างวันตี้ 23 ถึง 26 มีนา เดือนหน้าเนี่ยนะ 23 ถึง 26 มีนา งานปอยล้อเน่อ ตี้วัดน้ำตกแม่กลาง หลวงพ่อเปิ้นเป๋นอดีตตี้ปรึกษาเจ้าคณะอำเภอจอมทองนะ เปิ้นได้ละสังขารไปเมื่อปี๋แล้ว แล้วก็วันตี้ 23 นี่ก็จะได้อาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาขึ้นสู่ในปราสาทเมรุไม้นกหัสดีลิงค์นะ ใผจะฮับเป๋นเจ้าภาพสังฆทานก็ดีนะ สังฆทานนี่ก็มีหลายชุดเนาะ ถ้าว่าตั๋วสังแต๊ก็มีอยู่ 120 ชุดนะ ชุดละ 2,000 บาทเน่อ ก็ติดต่อสอบถามได้ตี้ท่านพระครูพินิจ พิจิตรนะ พิจิตรสรการนะฮะ รักษาการเจ้าอาวาสตวยนะ แล้วก็ท่านพระปลัดชัยรัตน์ตวยเน่อ ติดต่อได้นะ ปอยล้อปี๋นี้ก็ฮู้สึกว่ามีนักมีหลาย ปอยล้อปอยหลวง โอ้ ครูบาอาจ๋ารย์ก็ละสังขารไปหนักแต๊ 9 ถึง 13 ก็มีนำแล้ว 9 ถึง 13 มีนาเนี่ย ออกเมรุพระราชทานเพลิงศพ ท่านพระครูวรธรรมวิรัตน์ หรือว่าพระครูคำมูลนะ อดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริม อันนี้ก็เปิ้นก็เป๋นลูกศิษย์ของตุ๊ลุงทองนะ ตุ๊ลุงคำมูลเนี่ย พระครูคำมูลเนี่ย เปิ้นเตสน์ตุ๊จกตวยนะ แล้วก็ใผจะเป๋นเจ้าภาพสังฆทาน 100 ชุด ชุดละ 1,000 บาทเน่อ อันใผจะเป๋นเจ้าภาพชุดสังฆทาน คือโต๋สังเนี่ย โต๋สังเนี่ยชุดละ 1,000 บาท ยอดสังเนี่ยก็จ๋ำนวน 2,000 บาทเน่อ จ๋ำนวน 100 ชุดนะ ใผจะเป๋นเจ้าภาพภัตตาหารเพลกับหยังก็ติดต่อได้ตี้ตุ๊ปีอรุณ ท่านพระอาจารย์อรุณ โชติปัญโญ รักษาการเจ้าอาวาสวัดโสภณาราม เบอร์โทรศัพท์ 081 026 1807 081 026 1801 ได้ตลอดเวลาเน่อ อ้าว แล้วก็ 3 4 5 มีนา 66 นี่นะ ก็เจิญโฮมทำบุญฉลองสมโภชปอยหลวงเน่อ กุฏิแล้วก็เสนาสนะภายในวัด ณ ตี้วัดป่าไผ่บ่อทอง วัดป่าไผ่บ่อทอง ตี้จริงจื้อวัดเปิ้นมีนะ ตุ๊ลุงลืมไป วัดป่าไผ่บ่อทองเนาะ ในเมตตาบารมีธรรมในหลวงพ่อท่านพระครูพุทธิธรรมรักษ์ หรือว่าตุ๊ปีสมเพชรตวยนะ ท่านพระครู ท่านพระอาจารย์สมเพชรปัญญาโนเน่อ แล้วก็วันตี้ 4 ตี้ 5 เน่อ มีนานะ ฉลองปอยหลวงสมโภชหลายอย่าง แล้วก็วันตี้ 6 นั้นก็ประเวณีธาตุเปิ้นนะฮะ ตี้วัดป่าไผ่บ่อทอง แล้วงานต่อไปศรัทธา วันตี้ 6 เหมือนกั๋นเน่อ วันตี้ 6 เหมือนกั๋นก็เจิญโฮมทำบุญแอ่วงานนะฮะ อันนี้เปิ้นยกจอฟ้าหอไตรหอธรรม ในวัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อนะ ในวันตี้ 6 นะ ก็คือชงงานเวลา 9 โมงเนี่ยนะ เปิ้นจะยกยอฉัตร แล้วก็ต๋อนบ่าย 4 โมงนี่เป๊กตุ๊แถมสามตุ๋นน่ะ สจ. เปิ้นก็จะเป๊กเป๋นตุ๊น่ะ ลุงใจ๋ ลุงใจ๋ ป้อหลวงประพันธ์ แก้วเก๋ก็จะเป๊กเป๋นตุ๊เจ้าตวย แน่ ลุงใจ๋จะโบสถ์แล้ว ไอ้แซมโบสถ์ก็ พระปลัดวัลลภ ฉันทสีโล เจ้าวัดป่าลานฝากประกาศมาเน่อ วันตี้ 6 นะ เอางานต่อไปศรัทธา วันตี้ 5 ตี้ 6 เนี่ยก็เจิญโฮมทำบุญแอ่วงานนะฮะ ทำบุญงานประจ๋ำปี๋ งานสรงน้ำพระธาตุและอนุสาวรีย์ของครูบาอุ่นเฮือน แล้วก็ไหว้สาพระธาตุเจดีย์เกศแก้วจุฬามณีศรีหริภุญชัย ณ วัดป่ารกฟ้า นะ วัดป่ารกฟ้า ตำบลน้ำดิบ อำเภอป่าซางเน่อ วันตี้ 5 นั้นเป๋นวันตกแต่งห้างดาตาน เปิ้นก็มีงานเต๋มวัดแล้วนะ วันตี้ 5 นะ วันตี้ 6 ก็เดือน 6 ปิ้งปอดีนะ ก็เจิญโฮมทำบุญสรงน้ำพระธาตุตลอดวันนะ สำหรับงานนี้ก็มีมหรสพมากมาย ซึ่งเป๋นลูกศิษย์ลูกหาของต้านพระครูสุนทรปัญญารัตน์เน่อ เปิ้นเอามวยก๋านกุศลมาจ้วยตวย ลำวงดังแล้วก็ลิเก ดนตรี แล้วก็มัจฉาก๋านกุศลตวยเน่อ ตี้วัดป่ารกฟ้าเน่อ วัดของต้าน สจ. บุญเลิศ อินทร์บุรีเขา ป้อครูเก๊าตุ๊ลุงอาจ๋ารย์เลื่อนตะเสี้ยว ในวันตี้ 5 ตี้ 6 เน่อ วันเดือน 6 ปิ้ง มีหลายตี้เน่อ 5 6 นี่นะ วันตี้ 5 ตี้ 6 นี่ก็มีหลายวัด บ่ว่าจะเป๋นวัดบ้านปางนะ วัดห้วยกาญนะ พระครูสิริสุตาภิรัตน์ วัดบ้านปางก็ครูบาวินัย อภิปัญโญเนาะ อธิปัญโญ แล้วก็วัดสิริมังคลาจารย์ตวยนะ โอ้ เปิ้นจัดใหญ่นะปี้นะ ปุตโตกางเต็นท์จัดหลายเนี่ย ก๋ายไปวันนั้นนะ ในเมตตาธรรมอาจ๋ารย์พระครูธรรมาธรประทวน อภโย นะ ป้อหลวงวัชระ พรหมเสนชัยเขานี่ ป้อนานมองเขานี่ ป้อจ๋ารย์เนี่ยนะ วัดสิริมังคลาจารย์เน่อ วันตี้ 5 ตี้ 6 เหมือนกั๋นนะ แล้วก็หลายวัดตวยเน่อ บ่ว่าจะเป๋นวัดปุ้นตวยลอ วัดครูบาเสนอ วัดดงเหนือ วัดดงเหนือนะ วัดดงเหนือเนี่ยเปิ้นจะตัดหวายลูกนิมิตตวยเน่อ งานประเพณีตวย วัดดงเหนือ ตำบลวังผาง อำเภอเวียงหนองล่องนะ ในเมตตาธรรมอาจ๋ารย์ต้านพระครูกันตสุตานุกิจ อาจ๋ารย์มหาเสนอเน่อ ก็ไปโฮมปิดทองลูกนิมิตกั๋นนะ โดยก็ครอบครัวของคุณแม่ฟอง แม่จันฟอง คุณเชิดพงษ์ กิ่วแก้วตวยนะ แล้วก็มีแถมหลายตี้เน่อ นะ อันนี้ก็วันเดือน 6 ปิ้งนี่มีหลาย วันตี้ 3 ตี้ 2 ตี้ 3 นี่ก็มีงานปอยหลวง บ่ใจ้เน่อ 2 3 4 2 3 4 นี่เจิญโฮมทำบุญนะฮะ ครบรอบ 46 ปี๋ ในก๋านจากไปของต้านครูบาเจ้าเขาปี๋เน่อ 46 ปี๋แล้วนะ เปิ้นจากไปนะ ตี้วัดพระพุทธบาทผาหนาม อำเภอลี้ โฮมเป๋นเจ้าภาพสังฆทาน ชุดเล็กก็ 500 ชุดใหญ่ก็ 1,000 นะ หรือว่าจะออกโฮงทานข้าวน้ำของหวานก็ดี ติดต่อได้ตี้เบอร์ 089 558 5713 089 558 5713 ของครูบาดอนโดยตรงเลยเน่อ อ้าว 16 17 ก็งานบุญประเพณีสรงน้ำอนุสาวรีย์ครูบาจักร อินทจักโก เอาประกาศแล้วกั๋นเนาะ อันนี้อันเปิ้นมีงานนี่ก็คือหมายความว่าวันตี้ 16 นี่มีแข่งก๋องหลวงตวย วัดทุ่งโป่งนะ ตำบลเหล่ายาว อำเภอบ้านโฮ่งนะ ตุ๊ปี้โอมฝากประกาศมาว่าวันตี้ 16 นี่มีแข่งก๋องหลวงเน่อตุ๊ลุงนะ แข่งก๋องหลวงกู้ปี๋อะ แล้วก๋างคืนมีย้อนยุครำวงชูเมเกอร์ แล้ววันตี้ 17 นี่มีซอแจ๊คชัยวัฒน์ โอ้ ตุ๊ลุงได้ไปซอเลยกะ แจ๊คชัยวัฒน์ ก๋างคืนมีย้อนยุครำวงเริง คืนวันตี้ 17 นั้น เปิ้นก็เปลี่ยนจื้อรำวงเนาะ เปลี่ยนวง เป๋นเลมอนแบนด์ เลมอนแบนด์นะ อันนี้ตุ๊ปี้โฮมฝากประกาศมาเน่อ ปุโต ตุงโป่งนี่คนหลายนะ 19 20 21 ก็เจิญโฮมแอ่วงานประเพณีสรงน้ำพระธาตุตี้วัดปทุมสาราราม บ้านสันปูเลยเน่อ อำเภอบ้านโฮ่ง มีซอนะ มีซอหื้อผ่อหื้อฟังตวย กลางคืนมีชูเมเกอร์ แล้วก็มิสเตอร์เจนะ ตุ๊ปี้หนึ่งฝากประกาศมาเน่อ อ้าว วันตี้ 5 มีนา งานพระราชทานเพลิงศพท่านพระครูวิรุณธรรมกิจ อดีตเจ้าคณะตำบลบ้านแป้น อดีตเจ้าวัดวัดบ้านเส้งกั๋นเนาะ อันนี้ก็ยังบ่ชัดเจนเตื้อนะ ก็แต่ว่าวันตี้ 5 กั๋นเนาะ 5 มีนา ก็วันตี้ 6 เน่อ 6 ปิ๊งนั้นก็เปิ้นจะมีงานประเวณีธาตุเน่อ อาบน้ำธาตุ สรงน้ำธาตุตี้วัดศรีประดิษฐ์ป่าคาเน่อ อำเภอดอยสะเก็ด ภาคตอนบ่ายตวย วันตี้ 6 มีนา 66 เน่อ ศรัทธา 6 ปิ๊งเหมือนกั๋นนะ เดือน 6 ปิ๊งนะ ขอเจิญโฮมทำบุญสรงน้ำพระธาตุหรือว่าประเวณีธาตุ ตี้วัดศรีประดิษฐ์ป่าคาเน่อ อำเภอดอยสะเก็ด ช่วงตอนบ่าย ช่วงตอนเจ๊านี่ครูบาอาจ๋ารย์เปิ้นติดสืบจะต๋ายนะ ก็ตลอดวันน่ะนะ ศรัทธาเฮาก็ไปสรงน้ำตลอดวันนะ ตี้วัดศรีประดิษฐ์บ้านป่าคานะ คุณแม่แสงจันทร์สมรูปฝากประกาศมาเน่อ แล้วก็วันตี้ 2 มีนาคม เจิญโฮมทำบุญปอยหลวง อุโบสถ แล้วก็เสนาสนะภายในวัดเน่อ ณ ตี้วัดเหล่าเป้า ตำบลดอยหล่อ อำเภอดอยหล่อ วันตี้ 2 นั้นก็มีก๋านถวายตานโลงอุโบสถ แล้วก็เสนาสนะ แล้วก็โคตรตานเข้าวันนั้นน่ะ วันตี้ 3 มีนานั้นก็คือมีก๋านอบรมสมโภชสวดมนต์ตานพุทธาภิเษก แล้วก็ขนข้าวติ๊บต่างๆ วันตี้ 4 ตอนเจ๊าก็ไขต๋าพระเจ้า แล้วก็ตอนบ่ายตัดหวายลูกนิมิตผูกพัทธสีมาตวยนะ ตี้วัดเหล่าเป้า วัดเก่านั่นนะ วัดเหล่าเป้าเน่อ นะ พระครูประหลัดสุรศรีญาณาสโย พร้อมด้วยคณะศรัทธา ป้อหลวงแสวง วงศาฟั่น ฝากประกาศมาเน่อ วันตี้ 1 ตี้ 2 อันนี้ไปปะกั๋นแน่นอน 1 2 มีนา นะ เจิญโฮมทำบุญแอ่วงานสรงน้ำพระธาตุเจดีย์ ณ วัดสันควงคำ วัดสันควงคำ ตำบลตาวังเป้า อำเภอสันป่าตอง นะ ในวันตี้ 1 ก็เป๋นวันดา วันตี้ 2 ก็สรงน้ำตลอดวันเน่อ ในก๋างวันนี่มีซออุทัย แล้วก็ธวัชเมืองเถิน อุทัย หนองปลามัน ธวัชเมืองเถินเนี่ย กลางคืนเนี่ยก็มีย้อนยุครำวงคณะชูเมเกอร์ ท่านพระครูสาธรวีรกิจ เจ้าคณะตำบลท่าวังพร้าวนะ แล้วก็ตุ๊ปี้การฝากประกาศมา แล้วก็นิมนต์ตุ๊ลุงไปตวย 23 กุมภาผ่านไปแล้ว ม่อนปิ่นผ่านไป แล้วก็ 26 27 กุมภา 26 27 28 กุมภา ในงานประเพณี แล้วก็เปิ้นจัดตานศาลาตวย ยกยอดฉัตรตวยตี้วัดดอยแก้ว ตำบลบ้านหลวงเน่อ เปิ้นว่ามีซอตวยนะ วัดบ้านหลวงนะ จอมตองนี่ 4 มีนานี่ก็เปิ้นจะได้ทำบุญตานผ้าป่าสร้างเมรุเน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศิลสังวโร หรือว่าท่านพระอาจารย์เบิ้มนะ วัดเหล่าป่าตาดเนี่ยเป๋นเก๊าเป๋นผู้นำในก๋านสร้าง แล้วก็วันตี้ 4 นั้นก็ตะคืนเฮาก็จะไปตานเน่อ ครูบาอาจ๋ารย์ก็จะไปกั๋นหลายอยู่ เปิ้นจะไปรวมกั๋นตอดผ้าป่าสร้างเมรุตี้ปู๊นน่ะ เหล่าป่าตาดปู๊นน่ะ บ้านแม่ปานน่ะ มีสองหมู่บ้านกั๋นนะ เสียจะหายแล้ว ต๋อนบ่ายเฮาจะไปตานอาหารน่ะ ไปเลี้ยงเพลอาหารจ๊าง โห เพล ว่าบ่ได้ จ๊างนี่ จ๊างนี่เป๋นสัตว์ใหญ่เน่อ ตี้วัดห้วยมะกรูด ห้วยผักกาด ห้วยผักกูด โห ก็ยิกกังแก่ตวย สุมาเน่อ ห้วยผักกูดเน่อ ศรัทธาเน่อ โอ้ จ๊างเปิ้น โอ้ จ๊างหลวงปู่ก็แม่นนะ หลวงปู่ทองสิริมังคโล เปิ้นก็เกยป่อยจ๊างไปหั้นเนาะนะ จ๊างหลายเน่อ ก็จะเอาอ้อยก้า เอาก๋วยก้านี่ เอาไปตานหื้อจ๊างก็เจิญเน่อ ทำบุญกับจ๊างนะ วันตี้ 4 เน่อ ตี้ 4 จงเจ้าก็ตานผ้าป่าสร้างเมรุ ต๋อนบ่ายเฮาไปหื้ออาหารจ๊างเนาะ แล้วก็งานต่อไปมีหน่อยลง เดี๋ยว จบดีเด้อ 27 วันตี้ 15 16 เน่อ ตี้วัดสันเหมิงนะ เปิ้นจะมีงานสรงน้ำพระธาตุเน่อ วัดของพระอาจารย์เน้นหลักปัญโญนันท์ ศรัทธาก็ไปกิ๋นไปตานกั๋น ใผจะเป๋นเจ้าภาพหับสังชุดละ 300 เดี๋ยวมันจะแปงเนี่ย 300 ก็แจ้งความจำนงหมายตี้ต้านพระอาจารย์เน้นหลักปัญโญนันท์เน่อ 15 นี่ก็วันพญาวัน 16 ก็วันปากปี๋ ตี้วัดสันเหมิงนะฮะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง อ้าว แหมงานนึ่งอันนี้ก็ยกจอฟ้า แล้วก็ยกยอฉัตร แล้วก็ปั้นพระเจ้าตันใจ๋เน่อ ตี้วัดสันข่ายยอม ตำบลดอยหล่อ อำเภอดอยหล่อ ในอังคารตี้ 7 เน่อ อังคารตี้ 7 มีนานะ ตี้วัดสันข่ายยอมห้วยทังนะ ในเมตตาธรรมอาจารย์ต้านพระอธิการแจ้ง สุทธิจิตโต ตุ๊ปี้แจ้ง แล้วก็ต้านปอกำนันบุญทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้านอำเภอดอยหล่อเฮานี่นะ ก็เจิญเน่อ ก็เวลาก็คือว่าตั้งแต่วันตี้ 6 ไปวันเดียวนะ วันตี้ 6 ตี้ 7 อะ ตี้วัดสันข่ายยอมเน่อ ห้วยทัง แถมงานนึ่งงานปอยหลวงนะหลวงเน่อ วัดปูนตุ่นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง เปิ้นปอยหลวงหลายอย่าง ต้านมหาสร้างหลายล้านเน่อ สร้างหลายอย่าง ตั้งแต่ศาลาเก้าห้อง ศาลาบาตรไม้สักทอง หอฉัน ห้องน้ำ กู่อัฐิครูบา แล้วก็ก๋ำแปงวัดโด วัดตุ่นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ในระหว่างวันตี้ 17 18 19 มีนาคมเน่อ งานนี้ก็งานบุญใหญ่เน่อ เปิ้นมีปอยหลวงแต่หื้ออะนะ ในเมตตาบารมีธรรมอาจารย์ต้านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรมเก้าประโยค เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดตุ่นผึ้งเน่อ เปิ้นนิมนต์ตุ๊ลุงตวย ไปนอนปู้นเนาะนะ วัดแม่ศรีก็แม่ศรีสังเหล่งก็นะ วัดหนองมะจับ ตำบลแม่แฝก อำเภอสันทราย เปิ้นจะมีงานทำบุญฉลองตราตั้งเจ้าคณะตำบลแม่แฝกเขต 1 เน่อ วัดหนองมะจับ ตำบลแม่แฝกนะ อำเภอสันทราย เปิ้นก็ อันนี้ว่าไปต๋ามใบนิมนต์ของหลวงพ่อ เปิ้นจะไปอยู่ หลวงพ่อต้านพระครูสาธุกิจจานันท์นะฮะ เปิ้นจะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าเนี่ย รับไทยทาน ในเมตตาบารมีธรรมต้านพระครูสุจิตเมธวัฒน์ สุจิตเมธวัฒน์นะฮะ เป๋นเจ้าคณะตำบลแม่แฝกเขต 1 เน่อนะ อันนี้อย่างไหนเนี่ย อันนี้ โอ้ อันนี้วันตี้ 12 เมษาเน่อ 12 เมษาเป๋นวันกตัญญูนะ ณ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ นี่เปิ้นก็จะมีงานวันกตัญญู เป๋นวันคล้ายวันมรณภาพของต้านพระครูวรวุฒิคุณ หรือว่าครูบาปู่ หลวงปู่ครูบาอินทร์ อินโทนะ เปิ้นจะมีงานในวันตี้ 12 เมษาปู้นเน่อ ตุ๊ลุงก็ไปกู้ปี๋อะนะ ในเมตตาบารมีธรรมต้านพระครูสังวรยติกิจ เจ้าอาวาสวัดใหม่หนองหอยเน่อ อ้าว ข่าวสารงานบุญ ถ้าว่ามันวิดขาดอันใดก็ขอสุมาตวยเน่อ ตี้หาดน้ำปิงนะ ตี้วัดบ้านเวงนะ ตี้กาดติดอะ ต้านพระครูใหม่เฮาอะ วันใดแต่หมดนะ วัดบ้านเวงอะ ตางอันพ่อกำนันเขา โอ้ พระครูใหม่เน่อ วัดบ้านเวงก็ดี พระครูปี้นี่มีหลายนะ ถ้าว่าวัดป่าตาดเนี่ยก็ ตุ๊ปี้ชาก็ได้เป๋นพระครูในราชทินนามตี้พระครูสุจินต์ธรรมานุวัฒน์ จื้อจัดงามอะ อันนี้เป๋นเจ้าคณะตำบลโมงน้อย โดยวัดป่าตาดเน่อ เปิ้นเป๋นพระครูนะ สุจินต์ธรรมานุวัฒน์ จื้อจัดงามเน่อ ตุ๊ปี้ชาวัดป่าตาดนะ แล้วก็วัดลายแก้วเหรอ ลายแก้วนะ วัดปอสะอิ้งเขานะ ต้านพระครูเปิ้นก็ได้ เปิ้นเป๋นเลขาเจ้าคณะอำเภอด้วยนะ พระครูสุนทรรัตนภิรัตน์โด พระครูสุนทรรัตนาภิรัตน์ อันนี้วัดลายแก้ว เปิ้นก็ได้พระครูใหม่นะ แล้วก็บ้านเวงนะ บ้านเวงตุ๊ปี้พล ก็ต้านพระครูจิระบุญญาโชติ พระครูจิระบุญญาโชติ อันนี้วัดบ้านเวงเนาะ ตุ๊ปี้หนุ่มวัดโบสถ์น้ำดิบนี่ก็จื้อจัดงามนะ พระครูวิโรจน์ชัยยาภรณ์ พระครูวิโรจน์ชัยยาภรณ์ ครูบาหนุ่มต้านพระครูปลัดทนงชัยยาภรโนนี่นะ อ้าว แล้วก็ตำบล อำเภออันดอยหล่อนี่ก็ได้นึ่งตุ๋นนะ ปู้นวัดยางครามปู้นนะ ตุ๊ปี้จิรเดชได้รับพระราชทินนามตี้พระครูวิพัฒน์บุญญาสาร จื้อก็จัดงามนะ พระครูวิพัฒน์บุญญาสาร บุญดู ศรัทธา วันตี้ 3 เนี่ยเนาะ 3 มีนาเนี่ย เปิ้นจะได้ไปรับพระราชทานพัดยศตี้วัดพระธาตุเจ้าศรีจอมทอง วัดศรีจอมทองนี่นะ ภาค 7 หรือว่าหนเหนือ หนเหนือ ตั้งแต่นครสวรรค์ขึ้นมากั๋นเนาะ อันนี้ก็เป๋นข่าวสารงานบุญ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญตี้เปิ้นฝากประกาศมานะ ศรัทธา ตุ๊ลุงจะตักตังหลายสักหน่อยเนาะ ศรัทธาเนาะ ใจ๊เวลาอ่านข่าวสารงานบุญก็จะหลายนะ ก็มีหลายวัดตี้มันตกไป ตี้เปิ้นบ่ได้ส่งมาก็มี ก็มีศรัทธาชมรมสกาย แล้วก็คุณแม่จงดี คุณแม่จงดีนี่ก็อยู่เชื้อกันทา อยู่เมืองฝางเนาะ ชมรมสกาย 82 โดยกลุ่มคลื่นสีขาว 140 โดยกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ คุณแม่กันดา ศรีเนตรเด้อ อันนี้ก็อยู่ตี้หางดง ฟังชัดเจนดี นิกรชัยน้อย อันนี้ก็อยู่หนองหล่องเด้อ บรรจง กันทวงศ์ อยู่น้ำดิบเหนือนะ ฟังอยู่ แม่หลวงสายฝน ใจกุณะ อยู่หนองผาขาว แม่อุ๊ยน้องก็ฟังอยู่ ยายไข่แก้ว เนี่ย ยายไข่แก้วบ้านเซ้งนะ แล้วก็มีแม่แดงอัมพรนี่อยู่แตนดอกไม้จอมตอง แม่ทองคำ พรหมมินทร์ เปิ้นอยู่อินทขิล แม่แตงปู้นเน่อ ยายปั๋น อันนี้ก็ฟังอยู่นะ สถานี ฟังสถานีโฮงโงเนาะ แล้วก็อันนี้ก็ตางโบกก้าง สันก๋ำแปง ป้าทิม ป่าแดดนะ ฟังอยู่ แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหิน สีบัวบานเนาะ แม่สายพิณ กัลยา จังซอ ฟังอยู่เจ้า สาธุ สาธุ โยมยุพิน หอมอาลา ปี้น้อย ปี้น้อยนี่อยู่แม่โยกก็ฟังอยู่เนาะ โยมเกษณีฟังอยู่ แม่สุทัศน์ ดีมูล ฟังจากปู้นแสนพรหม ทุ่งปี๊ แม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญนี่ก็อยู่หนองหาน น้ำบ่อโหลงเนาะ แล้วก็แม่ครูยา กศน. ตวยฟังอยู่ พระอาจารย์นิพนธ์ คนโคราช แต่เปิ้นเป๋นตุ๊เจ้าอยู่ตี้วัดพระธาตุดอยสะเก็ดเน่อ โอ้ ตักมาตังหลาย ก็ต้องขอขอบคุณเน่อ ตางเฟซบุ๊กตุ๊ลุงมีนี่ ตักกั๋นตังหลายนะเน่อ ตักตังหลายไป ทำกำก็ไปปะกั๋นก็วันพัดหน้าเน่อ ศรัทธาเน่อ นะ พัดหน้าก็ปะกั๋น ต๋อนนี้ตุ๊ลุงก็จะลองวางสายหน้าไมค์เน่อ ศรัทธา ฟังกั๋นอยู่ก่อ เนี่ย โทรกั๋นเข้ามาตี้เบอร์ 089 955 6506 อ้าว เจริญปอน เจริญ เจ้า สองกำ เดี๋ยวออกสักกำ เพราะว่าโทรศัพท์มันมีเสียงนะเจ้า เพราะว่ามันติดขัดนะเจ้า แต่ว่ายายเขตก้อนอันครบรอบอันยูเครนเนาะ ก็มาอ่านวันนี้นะเจ้า ครบรอบ 1 ปี๋ 24 กุมภา ตี้เปิ้นรบราฆ่าฟันกั๋นเจ้า ยูเครนรัสเซีย ครบรอบขวบเก้ารอบปี๋แล้วเจ้า สงคราม พบกั๋นครั้งนี้ รัสเซียลุกลามไปทำสงครามยูเครนเน่อเจ้า ทหารต๋ายกั๋นบ่ตันได้เฒ่า ละเมียลูกเต้าหน้าเศร้าแต่นา ศาสนาเขาเปิ้นก็สอนมา ทำดีกั๋นก้าบ่เอามาใจ๊ เสียสละเอาละไว้ไหน บ่เอามาใจ๊กั๋นก้า หมู่เฮาโจคดี มีศาสนา มีองค์สัมมา ไหว้สากราบกราบเกล้า พระพุทธ พระธรรม พระสงฆ์เขาเจ้า คุ้มครองหมู่เฮาเน่อเจ้าในเอย กำยองวันละกำนะเจ้า กำว่าสมัคร เป๋นได้สองกำนะเจ้า ถ้ากิ๋นสมัคร เป๋ว่าสำลักนะเจ้าเนาะ ถ้าว่ากู้สมัคร เป๋ว่าติดขัดนะเจ้า ไหว้สา เจริญปอน สมัคร สมัคร เจริญปอน เจ้า เจ้าตุ๊ลุง แม่ทิมป่าแดดเนาะ เจ้า ฟังอยู่ไหมเจ้า แม่ทิมป่าแดดนะ ฟังอยู่ เจริญปอนนะแม่เน่อ เจ้า ไหว้สา สาธุ 089 955 6506 เจริญปอน มาจากไหนครับ หลวงพ่อกฤษ โอ้ หนาวครับ อากาศเย็นอีกแล้ว หลวงพ่อกฤษปางโม่ ครับ พุทธอุทยานครับ พุทธอุทยานปางโม่ ฟังชัดเจนดีเนาะ ครับ ชัดเจนครับวันนี้ มัสการครับ ไหว้สาครับผม นะ ปางโมกข์ ปู้นน่ะ เจียงดาวปู้นน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรีทรเนาะ เจ้า หนองบัว ไชยปราการ มีพระบาทอุดมชัดเจนดีนะเจ้าตุ๊ลุง โอ้ วันนี้ชัดเจนดีเนาะ ไชยปราการ เจ้า ไหว้สาเจ้า อนุโมทนา สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังมารายงาน แม่จรูนเจ้า โอ้โห แม่จรูนก็หายไปเมิน ปกปิงเมือง เจ้า แม่สบายดีเนาะแม่ ฟังอยู่นะเจ้า โอ้ เดี๋ยว ก็ เดี๋ยว อั้นๆ น่ะเนาะ ก็ฟังธรรมไปเนาะ ฮักษาก๋าย ฮักษาธาตุขันธ์ดีๆ ยินดีนะแม่เนาะ เจ้า โอ้ สาธุเจ้า ฝากความใค่ตึงหาตังปอไพบูลย์โตย คุณกิ๋นคุณตาน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็แถมวัดนะเนาะ มันยกวัดมาตี้นั่นนะ ได้ทำบุญตักบาตร ได้ทำบุญโตยตุ๊ลุงนะเจ้า กราบไหว้สาเจ้าตุ๊ลุง ยินดี แม่สุแก้ว ศรีนคร สาธุ ศรีเตี้ย บ้านโฮ่ง ละปูนนะเจ้า ฟังตุ๊ลุงตั้งเมื่อตี 3 มาแล้วนะเจ้าเด้อ เออ อนุโมทนานะแม่เนาะ เจ้า นั่งไหว้ สาธุ ตุ๊ลุงนี่นะเจ้า กราบไหว้สา สาธุ สาธุเจ้า ก็ถ้าได้มีคนว่าโตยตุ๊ลุงมีอยู่เนาะ ตี้อันอิตังตนะกะมัง เจริญปอน กราบไหว้สา โอ้ กราบไหว้สา หลวงพ่อมานิด โทรศัพท์ ก็ว่ามันจะอู้ต่อ มันเป๋นจะไดไปขัดข้องตางเทคนิคตะกี้ คือการรายงานศรัทธาเปิ้นฟังว่า โอ้ย เออ แน่เหยเนาะ เดี๋ยวนี้อันเปิ้นฝากไปตี้เอาดาวประดับในศาลานั่นเนาะ แม่ประไพ ยอดคำลือ กับคุณหมออาทิตย์ ยอดคำลือ สองคนพี่น้อง นึ่งดวงผมถ้าจะเอาไปฮอมตี้วัดวันเนอะ โอ้ ดีก่ะ ดีก่ะ เพราะว่าผมจะบ่โอน ผมจะไปวันตี้ 11 ได้ก่อนวัน ถ้าวันตี้ 12 ผมมีกิจ ผมจะปลีกตั๋วไปวันตี้ 11 จ๋นได้อะ อ๋อ เอาไปจ้วย ครับ แล้วก็มีของซองของตุ๊ลุงแดงตี้เปิ้นจะไปตางขึ้นตะเมี่ยงวันเปียนในแถมซองก็แม่ประไพกับคุณหมออาทิตย์นะ แถมซองนึ่ง โอนเข้าบัญชีตี้ตุ๊ลุงว่านั้นมันจะสูญกั๋นจ้ะ เฮาไปโดยตรง เฮาได้หันวัดโดย ดีแล้ว ดีแล้ว มาโดยตรง มาผ่อกั๋นเนาะ เออ นั่นน่ะ ผ่อวัดเปิ้น เฮา เปิ้นว่าดาวหยังก่อ ดาวประดับมุก ดาวประดับหน้าแหนบ ดาวข้างฟ้า ดาวจรัสแสง ดาวจรัสแสง ดาวจรัสแสงนั่นเนาะ เออ นั่นสูงเด่นเนี่ยเนาะ เออ นั่นแหละ โอ้ ถ้าผิดพลาดได้ก็ขอสุมานะ ก็ว่านะผิดแต๊ๆ ผิดอย่างว่า มาอยากอธิบายเรื่องผู้เรื่องอันน่ะ สวดอภิธรรมอธิกายเหมือนน่ะ กุศลธรรมมานั่นน่ะ มีคนสงสัยเยอะแยะ แต่คนโง่นักกว่าเรื่อง โอกาสหน้ากะ เออ โอกาสหน้า เออ เขาก็บอกว่า เออ จะดีนะ ไปเพ้นนะ ไปเพ้นอันเอาดีตี้คนฟังยังมาให้เงินน่ะ เข้าใจ๋จัดนักแล้วตุ๊ลุง ขอบคุณเนอะ วันนี้สายดีแล้ว ครับ ไหว้สาครับ ไหว้สาครับผม หลวงพ่อมานิษฐาวโร นะ 11 ปากั๋นเนอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่จงดีเจ้า โอ้ แม่จงดี เชื้อกันทาเนาะ ฝางมาแล้ว เจ้า วันนี้ก็ลองโทรมาหาตุ๊ลุง โอ้ สายแน่นขนาด เออ เมืองฝาง งานเปิ้นก็งาน วันนี้ลูกเจ้าจะแป๋งข้าวหนมครก ไปปฏิบัติธรรมวันเสาร์ เออ เรียน แต่ คณะศรัทธา แม่นๆ วันเสาร์วันนี้เนาะ เจ้า เออ ดีแล้ว เมื่อใดตุ๊ลุงจะมาเมืองฝาง เออ วันเกิดหลวงพ่อบ่กะ วันเกิดหลวงพ่อบ่นะ วันเกิดหลวงพ่อเดือนหน้าเนาะ เออ เออ อพยพกั๋นไป เดือนหน้า เดือนหน้านี่แหละ เอ๊ะ เจ้า เออ โอ้ เดือนเนี้ยกั๋นเนาะ โอ้ เดือนที่ 1 ละ เจ้า อ๋อ เอาอัน ส่วนใหญ่ว่านะ ลุงปิ๊ดผู้ติดต๋ามนะ กั๋นเปิ้นไปก็อย่างว่าเนาะ โห ไปหามื้อใด อ๋อ เจ้า เอาถูกหวยรางวัลที่ 1 ก่อนเนาะ ซื้อสักกั๋นก็หมดเนาะ ตุ๊ลุงขับ โอ้ ตุ๊ลุงนี่มันนั่น ตี๋นกุดนะ ไปไหนก็ยากั๋น มีรถ ขอบคุณแม่นักๆ เด้อ เจ้า ตี้เมืองฝางก็ได้ดาวประดับ 12 ดวงละ โอ้ เจ้า ดีค่ะ ดีแล้ว จะโอนหื้ออันนั้นน่ะ จะโอนหื้อ โอ้ ท่านพระครูอภิวัตร เออ ดีก่ะ ดีก่ะ เออ หัวเราะเอียน เขาเจ้าปล่อยไก่ไปหา วันนี้หาวันที่ 1 ว่ะ ทำงานจ๋นบ่หลงวัน เป๋นหยังแหละ มันรักอะ เจ้า เจ้า ตุ๊ลุงอะ ในอัลไซเมอร์มั้ยตุ๊ลุง อัน วันนี้สมบัติแล้ว วันนี้วันที่ 1 แล้วลูก เจ้า กราบนมัสการเจ้า ยินดี นักๆ เน้อ คุณแม่จงดี เชื้อกันทา ประธานเน้อนี่นะ เปิ้นกิ๋นตานตี้ไหน เปิ้นอยู่ตี้ไหน เปิ้นก็ไปกิ๋นไปตาน ได้มาก็โอนมาเนี่ยนะ เจริญปอน ตุ๊ลุงก็ได้แปดสายว่าเจ้าเนี่ย หมดเวลาแล้วเนี่ยเนาะ ยายน้อยกาดนัด แม่ทิมป่าแดด หลวงพ่อกฤษปางโม่ แม่ศรีทอนหนองบัว ชัยปราการ แม่จรูนปกปิงเมือง แม่สุแก้วศรีลาภรณ์ แล้วก็หลวงพ่อมณิษฐาวโร แล้วก็แม่จงดี คุณแม่จงดี เชื้อกันทา จากเมืองฝาง ได้แปดสายเนาะ เป๋นหยังอะ โอกาสหน้าก็มาอู้กั๋นแถมใหม่เนาะ วันนี้ก็ขอได้นำรายการจากลาศรัทธาไปก่อนเน้อ แล้วเดี๋ยวต่อโดยท่านอาจารย์นิคมจะได้เข้ารายการต่อตุ๊ลุงไป โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา หมู่บ้านศีลห้าของเรา อย่าให้อายเขาต้อง